자, 안녕하세요. 오늘 매매일지 한번 보도록 하겠습니다. 그리고 여러분들께 말씀드릴 오늘의 제 의견을 드릴 종목은 신라젠과 비덴트입니다. 비덴트는 근데 비덴트 하나만 봐서는 안 되고 사실은 뭐 인바이오젠이라든가 비덴트 얘네 같이 봐야 되는 종목들이 있습니다. 버키 스튜디오 이렇게 그래서 그것들 같이 뭐 이렇게 살펴볼 건데 비덴트 위주로 아마 보게 될 것 같습니다. 자, 그러면 한번 보도록 하죠. 일단 지수 분석 전에 매매 일지 먼저 여러분들께 말씀드릴 건데, 지금 시장이 오늘 반등이 나왔잖아요. 오늘 금요일자 기준으로 10월 14일 금요일자 기준으로 반등이 나왔는데, 이게 진반등일지 여부는 조금 더 확인이 필요합니다. 여기서 한 번 더 밑으로 뺄 수 있어요. 왜냐면 금리 인상이 어쨌든 CPI가 뭐 생각만큼 예측치에 부합하진 못했지만 0.1 정도 차이거든요. 그러니까 좀 더 뭐 높게 나온 거죠. 높게 나왔긴 하지만 이 정도는 지금 시장에 이제 약간 좀 반영이 된 거죠. 예, 반영이 된 부분이 있어서 금리는 더 올라갈 거긴 합니다. 그 미국 같은 경우는 0.75를 추가적으로 올린다고 얘기를 하거든요. 이거 이제 제가 여기 보면은 자, 이게 다 내려갔는데 여기 이렇게 기준금리 이거가 미국이 지금 현재 10월 10일자 기준인데 3.25, 한국이 3%입니다. 근데 이거를 미국 0.75를 올릴 것으로 예상이 되고 한국 0.5를 올릴 것으로 예상이 된다는데 똑같이 올려야 되지 않나? 원래는 이렇게 1% 가량이 차이가 나면은 너무 커. 예, 너무 큽니다. 근데 한국 같은 경우는 경제적인 파장을 생각해서 조금 천천히 올린 것 같긴 한데 이 갭을 조금 더 줄여야 되지 않을까, 저는 이렇게 생각하긴 하거든요. 자, 참고하시고, 이것 때문에 제가 아직까지는 이게 진짜 반등이라고는 완벽하게 판단할 수 없다, 그 판단 근거를 조금 더 마련을 해야 된다. 그러니까 조금 더 주심히 보다가 어느 정도 준비가 됐다고 생각하면 그때 이제 바닥이 맞는지 재확인하는 과정이 필요하다고 저는 생각을 하는 겁니다. 그래서 이제 10월 10일부터 보면은 없네. 예, 10월 10일부터 해서 월요일 10월 10일이 대체 공휴일이었습니다. 한글날. 그래서 11, 12, 13, 14, 4일밖에 안 되는데 이번 주는 14일 오늘 매도한 것밖에는 없습니다. 오늘 같은 경우는 여기 보시면 이건 공모주예요. 그래서 사실은 뭐 종목이 상승해서 매도했다기보다는 그냥 공모주 넣어가지고 한 주, 두 주 받은 거 그냥 커피값 벌었다고 생각을 하시면 됩니다. 소록스는 매도를 한 겁니다. 소록스는 제 추천주인데 이게 오늘 상한가를 말아 올리지 못했어요. 그래서 한 명만 일단 매도했습니다. 사실 소록스는 조금 더 저는 상승이 가능한 종목이라고 생각을 합니다. 이제 추세를 바꾸는 움직임도 나왔고, 예, 바닥에서 좀 오래 기었던 종목이기 때문에. 그리고 원전 무슨 LED 관련주로 지금 엮였는데 원전은 핫하죠. 예, 원전은 핫합니다. 이게 이제 에너지 대란이나 이런 게 나면은 또 원전 이야기 또 나올 수 있으니까. 자, 그리고 OSP 요거는 물량이 조금 있었나 보네요. 43,000원 수익입니다. OSP 해서 OSP하고 소룩스 이번 주는 이렇게 두 종목밖에는 매도된 내역이 없습니다. 되게 초라한 성적인데 어쩔 수 없어요. 지금은 차라리 뭐 주식을 단타도, 사실 저는 단타도 조금 위험하다고 생각해. 시장이 좋을 때는 단타 성공률도 훨씬 높거든요. 근데 시장이 안 좋을 때는 단타 성공률도 좀 낮아집니다. 한번 뛰면은 예전에 뭐 상한가까지 쭉 올라갔다고 치면 지금 상한가도 못 가고 내려오는 그런 움직임이 나오기 때문에 제가 왜 이런 말씀을 드리냐면, 일단 뭐 여러분들이 그래서 시장이 이번에 좋다고 해서 진반등이냐 아니냐, 그리고 힘들다 혼자 뭐 하시는 게 힘든 게 분명히 있을 거예요. 그래서 이제 뭐 계좌나 이런 것들 상담 받고 싶거나 이렇게 불안한 마음을 좀 위로받고 싶을 때 편하게 연락 주셔도 됩니다. 뭐 저야 뭐 다 무료잖아. 예, 같이 하면은 좀 나아요. 제가 생각하기에는 혼자 하면 정보 비대칭성도 일어나고요. 예, 근데 뭐 선불을 요구하거나 돈을 입금해달라 이런 곳은 전 다 사기라고 생각하기 때문에, 그런데 말고 진짜로 우리가 다 같이 으쌰으쌰해서 함께 경제적 자유를 누리자, 이런 의도에서 저는 처음에 출발을 했고, 지금 우리 100명이 넘는, 거의 120명 가까이 됩니다. 우리 인원들은 저는 솔직히 끝까지 가고 싶어요. 예, 이번에 솔직히 하락장 겪으면서 전 더 끈끈해졌다고 생각하거든요. 이번만 견뎌내면 그러면 더 단단해질 수 있을 것이다, 이렇게 생각을 하고 나름대로 그래도 아예 뭐 제가 손 놓고 있는 게 아니라 그림은 다 그려놨습니다. 이렇게 해서 하나하나씩 공략을 하자, 이렇게 그림은 그려놨기 때문에 뭐 혹시 동참하고 싶으신 분들 있으면 말씀 주시고요. 예, 아무래도 투자금이 조금 크면 시장에서 우위를 점할 수 있다라고 저는 생각을 하기 때문에 뭐 제 투자금도 넣고 우리 같이 하시는 분들 투자금도 다 들어와 있지만 이게 조금 더 규모가 컸으면 좋겠다라고 저는 생각을 하는 거예요. 자산운용사 이상 되는 규모는 돼야 시장에서 계속 이기지 않을까, 이런 생각을 하거든요. 자, 어쨌든 서론이 길었습니다. 자, 오늘 시장 잠깐 보면은
자, 여기서 단기적으로 이제 반등이 나올 수 있는 위치긴 합니다. 제가 여기 이렇게 요거를 이렇게 그려놨지 않습니까? 요거를 이렇게 그려놓은 이유가 지금 이게 단기 바닥권을 만들 수 있는 차트예요. 여기서도 이거하고 똑같아. 여기서 똑같이 이렇게 움직임이 나와서 반등이 나왔잖아요. 근데 여기를 못 뚫어 올린 거기 때문에 그래서 여기도 똑같이 반등이 이렇게 나오는데 여기를 뚫어 올릴지 말지가 이제 관건인 거예요. 저는 한 2400포인트 보거든요. 2400 이상으로 좀 넓게 올라가야 돼. 그러니까 하다못해 2500까지는 2500 이상도 올라가야 그 다음부터는 티키타카로 우상향 추세로 갈 수 있다. 근데 우상향이 아니라 횡보장만 돼도 하락만 멈춰도 우리는 할 수 있을 게 많아질 것이다. 근데 아직까지는 그런 움직임을 이제 지켜봐야 되는 겁니다. 아시겠죠? 이제 지켜봐야 돼요. 자, 그러면 얘가 만약에 이게 그럼 이탈이 나와버리면 어떻게 되냐? 자, 한 2150 그때 2133가 요 정도까지 나왔었는데 과거를 보면 됩니다. 과거 차트에서 보면 코스피 기준으로 여기 반등 라인 하나 있고요. 1900선 그리고 전 이제 1750을 보거든요. 1750 그리고 1850 1950 이렇게 세 개의 라인을 조금 보고 있습니다. 그래서 만약에 여기서 무너지면은 그 다음은 1950선입니다. 1950선 무너지면 1850. 그래서 저는 사실 1850 정도를 생각했다고요. 1750부터 1800 라인 이때를 생각을 했는데 여기까지 안 내려올 확률도 있습니다. 네, 안 내려올 확률도 있어요. 들어간 공적 자금이 들어가 있는 그런 자금들이 어느 정도 금리 인상을 좀 천천히 하겠다 이런 뉘앙스만 나오면은 이제는 또 뒤바뀌어서 위험자산으로 돈이 몰리게 될 거기 때문입니다. 자, 말이 길었죠? 오늘 보도록 하겠습니다. 먼저 신라제 먼저 볼 거예요. 신라제는 오늘 상한가를 한 번 더 가졌습니다. 이게 이렇게 상한가를 바로 말아 올렸다 풀렸다 다시 올라갔잖아요. 이건 왜 그런 거냐면 보통은 쇼커버링입니다. 쇼커버링. 이게 뭐냐면 예전에 신라젠이 공매도 비율이 진짜 높았어요. 공매도를 밑으로 막 내렸는데 이 기간이 오래 지났잖아요. 기간도 오래 지나서 공매도 애들이 이제 공매도 그 물량을 갚아야 되는 거야. 그럼 주식을 아래에서 사야 됩니다. 사서 갚아야지. 없으니까. 내가 공매도가 없는 주식을 빌려서 일단은 팔아치운 다음에 그 다음에 주가가 떨어지면 밑에 싼 가격에 사서 기존 팔아치운 그 가격에 갚는 거잖아요. 주식을 빌려서 주식을 갚는 게 공매도 개념입니다. 예를 들면 지금 달러 똑같아요. 달러 가격이 올라 있잖아요. 1000원에 달러를 투자 받아서 뭘 했어. 근데 지금은 달러 가격이 1400원이잖아요. 1000원에 내가 달러를 빌렸다면 지금은 1400원어치를 갚아야 되는 거야. 똑같습니다. 그래서 이거는 매수를 지금 해야 되는 그 물량들이 있기 때문에 이렇게 올라가는 거고, 신라제는 제가 알기로는 공매도 비율이 진짜 높았어요. 되게 높았기 때문에 더 올라갈 수도 있다라고 봅니다. 저는 더 올라갈 수도 있다라고 보는데, 사실 이게 말이 많았잖아요. 제가 그때 당시에 들었던 것만 해도 여기 그 기업적으로 얘네가 파이프라인이 사실은 그 파이프라인이 되게 쓸데없는 별거 없는 별 기술이 아닌 파이프라인이다, 이런 얘기도 했었고요. 여기 보시면 주주가 좀 바뀌어가지고 그나마 나아진 겁니다. 이게 뭔 말이냐면, 자, 여기 항바이러스 임상시험 준비 중임. 이게 얘는 3상하는 거 없었나? 이상에다가 신장암, 대장암 이런 팩400 이런 거 하는데, 팩400이 그때 당시에 되게 별거 아닌 기술이다. 미국에서는 팩400 관련 그런 기술들 되게 흔하다. 이런 얘기가 있었거든. 근데 재무가 되게 많이 좀 좋아진 부분도 있고요. 재무 좋아진 부분도 있고, 그리고 대주주가 M2N이 들어와 있었고, 그리고 또 10% 뉴 신라진 투자조합 1호라고 새로 또 들어온 게 있습니다. 이거는 바로 안 나갈 거예요, 제가 보기에는. 자, 그리고 문흥상. 대주주는 지분이 거의 이 정도면 없다라고 봐야 됩니다. 3%밖에 안 되는 거. 그래서 옛날에는 M2N도 없었고 조합도 없었고 했으니까 되게 그거 했는데, 이게 2021년 8월 7월 이때 다 3자 배정, 유상 신주 취득으로 다 들어왔잖아요. 그러면서 이제 조금 탄탄해진 겁니다. 재무적으로. 그래도 아직까지 흑자를 내거나 이런 건 아니니까 재무적으로 탄탄했다기보다는 지분구조상으로 좀 괜찮아진 거죠. 원래대로 하면은 여기 보시면 이거 다 여기서 털고 나간 거거든. 다 털었어. 그 다음에 여기 마지막 설거지. 이렇게. 그리고 밑으로 여기 이제 세력들 받아주는 물량 없으니까. 근데 이때 당시에 이게 정치자금이다 뭐다 말이 많았다고. 우리 지금 2022년 2018년 2017년 이때 정치자금으로 썼다 이래갖고 신라진이 정치권으로도 엮이고 되게 말이 많았습니다. 저도 그때 얘기 들은 게 있었고. 그렇지만 어쨌든 그런 것들을 다 극복하고 지금 자체에서는 쇼커버링 물량, 그리고 매수 대기 물량 들어오는 게 있어요. 그래서 조금 나은 상황이라고 저는 생각을 합니다. 차트상으로 이렇게 밀리잖아요. 이렇게 밀렸을 때 여러분들이 한 3분봉 정도 보면 될 것 같아요. 3분봉 봤을 때 다시 5분봉은 살짝
털릴 수도 1분봉이 조금 그러네. 1분봉이 너무 빨라. 이거 봐. 이랬으면 여기서 팔아버린다고. 근데 한 3분봉이나 5분봉 보면은 이건 버틴 거거든요. 털고 다시 올린 거야. 그래가지고 신라지엔 저는 조금 더 갈 수 있다고 보는데, 밀리는 모습 보이면 바로 그냥 시장가로 던져야 됩니다. 이거 저한테 오신 분들도 이거를 아예 물려서 왔어요. 거래정지였으니까 할 수 있는 게 없잖아. 그래서 나한테 막 물어봤다고. 일단은 거래정지가 풀려야 된다. 그래서 저는 거래정지 풀린다는 얘기를 들었었어요. 들었기 때문에 거래정지 풀리면 보자 했는데, 이렇게 거래정지가 오래된 종목들은 둘 중에 하나입니다. 첫 번째는 시작부터 그냥 하한가를 말아 내리거나, 하나가 있죠. 뭐지? 이름이? 잠시만요. 아니면 두 번째는 이렇게 신라진처럼 상한가를 쭉 만들어 주거나, 둘 중 하나입니다. 둘 중 하나. 신라진은 다행히 상한가를 만들어 준 케이스였기 때문에 그래도 조금 괜찮은 상황이라고 저는 보고 있고요. 이거 말고 휴 MNC, 요게 이제 똑같이, 자 보세요. 이것도 거래정지 풀렸잖아요. 근데 얘는 반대죠. 하한가 하한가 이렇게 갈 수도 있어요. 똑같아요. 얘들 거래정지했다가 비슷하죠. 그러니까 여기에 시작할 때 봐야 되는 거예요. 신라진 다행히 우상향으로 탄 거라 보시면 되겠습니다. 자, 그러면은 신라진 뉴스를 잠깐 보고요. 그래도 뭐 이슈 제가 또 모르는 게 있을 수도 있으니까. 그리고 신라진 자, 여기 이제 신라진 관련 뉴스 공시인데 비덴트구나. 자, 신라진, 자 보면은 이렇게 이틀 거래정지 가격 쏙 커버링, 이게 제가 말씀드린 겁니다. 저도 요거에 나쁘지 않다고 생각합니다. M10도 강세, 이게 뭔 말이야? M10도 올라갔다고. M10도 나쁘지 않게 지금 상승이 나와주고, 뭐 M10 별로 안 올라가는데 뭐 올라가. 이 정도면 뭐 신라젠이 그거죠 뭐. 그래서 이 정도면 나쁘지 않습니다. 임상시험 실패를 발표하기 전 가진 주식을 매도하는 등 횡령 배임, 이 싸가지 없는 새끼 그냥. 어쨌든 신라젠은 조금 더 보도록 하겠습니다. 저는 요거 이제 저한테 그래서 물려서 오신 분들 제가 지금 관리를 해드리고 있거든요. 이제 2명이 수익권 전환이 됐어요. 그래서 이거 조금이라도 밀리면 저는 그냥 매도를 할 겁니다, 여러분. 자, 그리고 비덴트 보겠습니다. 비덴트가 얼마 전에 이름 뭐야? 그 있잖아요. 박민영 관련주. 박민영 전 남친 국감 중인 채택. 이게 이제 국정감사를 받으면서 하한가를 갔어요. 이게 다. 근데 이상한 거야. 여러분, 이상하다고 생각을 해야 됩니다. 왜냐면, 자, 여기 비덴트로 바꿔놓고 헷갈릴 수 있으니까. 이게 보면은, 자, 비덴트는 코스닥 상장사로 빗성홀딩스 지분을 34% 보유한 단위 최대 주주다. 대박이긴 합니다. 비덴트 자체가. 근데 인바이오젠 최대 주주는 버킷스튜디오. 이렇게 엮여 있는 거예요, 얘네가. 아시겠죠? 인바이오젠, 버킷스튜디오, 비덴트 이렇게 다 엮여 있으니까 이게 조금 원래 이렇게 엮이면 안 좋거든요. 왜냐면 돈을 돌리기도 편하고, 돈을 돌린다는 얘기는 돌리다가 어디로 새 나갈 수도 있는 거잖아. 그런 것들이 좀 있습니다. 여기 보면 불공정 거래 대처가 미진했다, 유념해서 보고 있다, 뭐 이런 내용들도 있고요. 그리고 이게 얼마 전에 여기 봐봐, 비덴트 쌍방울 등 시장 교란 행위, 이거는 근데 걸릴 거야. 이거는 사실 코스닥 종목들이나 코스피 종목들도 마찬가지고 세력이 관여하지 않는 종목들이 없을 정도로 웬만큼 세력들이 많이 관여를 하거든요. 다 주가 조작이잖아. 근데 주가 조작이 불법이냐 합법이냐는 굉장히 의미 뭐랄까 명확하지가 않아요. 그게 너 이 새끼 한번 보자 해갖고 진짜 탈탈 털면은 주가 조작인 거야. 아시겠죠? 그렇지만 뭐 사유가 있고, 내가 이게 불법적으로 매도한 게 아니라면 또 주가 조작이 아닐 수도 있고, 이런 게 있거든요. 자, 그래서 어쨌든 검찰이 지금 압수수색을 하고 있는 상황이고요. 빗썸 관련주 일제히 하한가 쌍방울 CB로 머니게임, 이런 게 안 좋은 거야. CB 발행을 이렇게 많이 하는 것 자체가, 와, 이거는 그러니까 돈 많은 애들은 다 이렇게 하는 거죠. 뭐 지배구조, 얽히고 설킨 지배구조, 이렇게 얽히고 설킨 게 안 좋습니다. 별로 좋지는 않아요. 보면 빗썸코리아의 지배구조 난맥상, 굉장히 좀 박민영 운동의 재력가를 알려진 김종현 씨가 열애중. 야, 숨겨진 주인이라는, 숨겨졌겠지 당연히. 빗썸 주부지 수탁이 도마에 올랐다. 인바이오젠 여기 나와 있죠. 빗썸홀딩스, 비덴트, 인바이오젠, 버킷스튜디오, 이니셜 1호 투자조합 각각 최대 주주, 이니셜 버킷, 인바이오젠, 비덴트, 빗썸홀딩스 이렇게 돼 있는데, 그러면 이제 이니셜 1호 투자조합이 가장 그거겠죠. 근데
조합 같은 경우는 해산을 합니다. 얘네들이 해산하고 빠져나가고 이렇게 할 수도 있고, 여기서 출자를 누가 제일 많이 했느냐에 따라서 좀 다른 거거든요. DAA, 싱가포르 법인. 야, 이거 주주로 있고, 비덴트, 비서몰딩스, 비덴트 맞지만 소수 인물에게 집중이 되어 있다. 이정은 전 비센코리아 의장 이렇게 나와 있고, 이렇게. 그러니까 이게 딱히 좋은 건 아닙니다. 요렇게 나와 있죠. 이니셜 투자조합, 버킷, 인바이오젠, 비덴트, T사이언티픽, 옴니텔. 이것도 여기 껴있네. 비덴트. 와, 많이 들어가 있죠? 네, 이렇게 돼 있는 겁니다. 그래서 자, 일단 뉴스는 여기까지 보고요. 네이버에서도 한번 볼까? 비덴트. 오늘은 이제 다시 좀 올라줬습니다. 오늘은. 자, 보면은 하한가. 이거 예전에 나왔던 뉴스고요. 자, 이제 한번 보도록 하겠습니다. 자, 이 비덴트입니다. 원래 이렇게, 자, 확대를 했을 때 여러분들, 자, 여기 이렇게 찍었죠. 여기 위에 구간을 한 번씩 찍었잖아요. 그럼 찍은 다음에 얼만큼 쉬었는지를 봐야 돼요. 이때도 이거 찍고 나서 또 이거 왜 거리 정지야, 이거? 뭐 때문에 거리 정지했지? 뭐 또 잘못됐겠지? 이거 더 확대해 보잖아요. 비덴트 이게 보면요. 자, 요렇게 여기서부터 여기 긴 다음에 여기 세력 탈출 나간 거예요. 나가고 그 다음에 뭐 10이나 이런 물량 받아가지고 여기서부터 여기까지 1년 좀 한 다음에, 이때는 매직 기간이 길지는 못했으니까 한 여기서 약간 털고 나가고, 이게 시가총액이 크지 않았다고. 그 다음에 여기서 또 물량 매집하고 또 뛰어서 여기서 물량 팔고 또 나갔다. 저는 이렇게 봅니다. 물량 팔고 나간 거 이렇게 보고 있어요. 그러니까 주가 조작 의혹이 있을 수밖에 없는 게, 뭐 준비되면 이렇게 주가 뛰어서 팔고 나가버리니까. 그리고 이제 밑으로 이렇게 쭉 빠진 상황이죠. 그래서 지금은 거의 뭐 최저가 수준으로 내려온 상황인데, 그러면 이제 요거를 매수를 해도 되느냐, 뭐 이런 게 문제가 되잖아요. 일단은 저는 별로 좋게 안 봅니다. 이렇게 엮여 있는 종목은 좋게 안 봐요. 근데 와, 얘네 뭐야 이거? 연결재무제표 봐봐. 당기순이익이 2233억이야 와, 이게 빗썸에서 들어오는 것 같아. 옛날 세븐스타웍스, 넥소. 그러니까 돈도 잘 벌어 기업이. 또 버킷 스튜디오, 투자사업, 초록뱀. 야, 초록뱀 뭐야 이거? 그러니까 초록뱀도 여기 또 엮여 있는 거구나. 자, 인바이오젠, 버킷 스튜디오 같이 엮여 있는 거 보셨죠? 자, 대주주가 인바이오젠, 초록뱀. 그러니까 이제 회사가 망하지는 않겠죠? 초록뱀도 초록뱀 컴퍼니가 들어와 있는데, 이게 이제 초록뱀은 왜 이런 데 껴있냐면, 이거 다 조합이잖아. 와, 이거 여러분들 이렇게 조합, NFT. 원래는 초록뱀 자체가 그거잖아요. 초록뱀 스튜디오. 얘네 뭐 드럼은 만들고 원래 이런 애들이잖아. 근데 아예 투자회사로 바뀌어버렸어. 자, 그리고 인바이오젠. 와, 이거 인바이오젠도 다 그냥 내려와 버렸네. 이거 이 중에, 이거 참. 그러니까 배임 횡령으로 한 명이 걸려 들어가겠네. 한 명이 걸려 들어가고, 기업은 진짜 바닥 치고 나서 이제 올라가지 않을까 싶습니다. 네, 이렇게 다 돼 있자. 지분 구조가 이렇게 복잡하면은 조금 접근하기가 좀 그렇습니다. 이거는 막 중장기로 이렇게 가져가면 안 되고요. 그냥 어느 정도 준비가 되면은 그냥 털고 나와야 되는, 저는 이거라고 보고 있거든요. 그래서 이제 아까 비덴트 같은 경우도 여기가 2021년 1월, 요때 이제 얘네들이 털고 나왔다고 치면요. 보면은 여기 몇 년 기었냐, 여기서부터. 1년, 2년, 3년. 한 3년 반은 기었잖아. 그러니까 얘도 이제 한참 있다, 한 2년은 지난 다음에 보는 게 좀 낫지 않을까. 저는 이렇게 보는 겁니다. 2년 정도의 기간이 흘러서 바닥에서 다시 긴 다음에 어느 정도 준비가 되면 그 다음에 이제 다시 보는, 요걸 저는 생각을 합니다. 왜냐면 물량 털고 나가서 여기서 이렇게 하면서 설거지를 살짝 해주고, 그 다음에 밑으로 쭉 빼버렸잖아요. 밑으로 쭉 빼면서 이제는 매집봉 띄우는 거 한번 기다려야 돼. 매집봉 하는 거 뜨는 거 보고, 그 다음에 몇 달 뒤에 매집봉 이제 떠서 얘가 추세 바꾸는 움직임 확인하고 얘는 들어가야 되는 겁니다. 아시겠죠? 저는 그렇게 봐요. 왜냐면 지분구조 복잡하죠. 그리고 뭐 영업이익이나 이런 건 문제가 없지만 지금 국정감사 받고 있고, 오늘 상승이 나왔지만 이 상승이 이거 오늘은 상승 왜 나온 거야 얘네? 자, 이거 볼게요. 뭐 나와 있는 거 볼게요. 여기 보면 대체 불가, 긴규체 게임을 관리, 이건가? 이거 아닌데. 이외 그냥 줄기세포 모바일 솔루션, 게임, 모바일, 스마트폰, 반도체, IT, 가상화폐. 여기 있다. 여기 있죠? 지난번 미국 하락 물가, 가상화폐 투자 심리가 개선되는 모습, 상승, 움직이는
빗썸 경제연구소, 법정화폐, 주식채권, 약세, 비트코인, 비덴티베. 예, 요거네요. 요거인데, 아, 이거 좀 약한데? 지금 국정감사 받으면 골로 갈 것 같은데? 이거 맞으면 탈출하려고 이 새끼들 이거 주가 올리는 거 아니야? 자, 이거 살짝 여러분들 경기 심리를 갖길 바라겠습니다. 일단 뭐 제가 100%가 아니에요. 예, 저도 틀릴 수 있고, 여기서 이제 급방등 나와가지고 이렇게 막 꺾여서 막 올라갈 수도 있는 거예요. 근데 약간 불안하잖아. 지금 아직까지 얘네 뭐 하고 있는 거나 이런 것도 보면 아직 종료된 게 아니잖아. 국정감사 언제예요? 예? 자, 국정감사. 뭐야 이거? 국정조사 감사 오늘 국정감사 일정 같이 볼까요? 그러니까 이런 것들이 약간 있으면 지금과 같이 조금 시장이 완벽하지 않을 때 그때 이렇게 하기가 좀 뭐하는 거죠. 예, 그래서 좀 그렇습니다. 보면은 국정감사 비덴트 뭐 이렇게 치면 뭐 나오지 않을까? 빗썸 빗썸 회장 24일? 지난 11일 11일? 24일은 뭐야? 24일이 종합국정감사인가 보네요. 예, 어쨌든 뭐 이런 것들이 좀 지나가고 나서 봐야 될 것 같아요. 차트상으로도 한 2년 정도는 얘는 이제 조금 기면서 뭐 기면서 이렇게 중간중간에 이렇게 슈팅은 나오겠지. 근데 예전처럼 이렇게 큰 슈팅이 안 나온다는 얘기입니다. 여기처럼 이렇게 뾰족뾰족한 거 이런 거. 이것도 상한가 두 방이에요, 여러분. 작지 않아요? 이렇게 상한가 이런 것들은 얼마든지 나올 수 있어요. 근데 상한가가 나오면 그냥 털고 상한가나 이런 급등이 나오면 털고 이제 다시 보고 이렇게 하는 게 맞다는 거죠. 자, 어쨌든 오늘 영상 길었습니다. 오늘 여기서 마치도록 하고요. 예, 궁금한 것도 언제든지 편히 말씀 주시기 바라겠습니다. 자, 오늘 여기서 마칠게요. 고맙습니다.